อนเช้ามื้อนี้ข้าปานคำผสม มาบริเวณหนองหานพี่น้อง มื้อนี้มีภารกิจ มาบริเวณโรงพยาบาลสกลนครเลย นี่คือเป็นภาพบรรยากาศในหนองหาน หนองหานเลย นี่คือหนองหานสกลนครแหละนี่ ทางหน้าก็สิมีเฮือเด้ เฮือบักใหญ่เด้ เฮืออันนี้พาคนไปเที่ยวผู้ใดเกาะดอนสวรรค์ผู้ใดหม่องนี้ แล้วก็เซิงหน้าไปนี่ก็สิเห็นศาลา ศาลาทางหน้าไป ศาลาบริเวณสระพังทองหนองหานนะหม่องนี้ นี่คือเป็นภาพบรรยากาศ หม่องนี้แต่เก่าเป็นศาลานะหม่องนี้ ศาลา คนมาเซาฝนไว้ให้หม่องนี้ เดี๋ยวนี้เขาเจ้าม้างใหม่เด้ เขาเจ้าม้างใหม่ เลยบ่มีศาลาบาดนี้ บริเวณหม่องนี้ เป็นที่โล่งเด้ นี่คือสถานที่บริเวณหนองหาน ที่ท่องเที่ยวของจังหวัดสกลนครนะหม่องนี้ บรรยากาศมื้อนี้อึมครึมเลย มื้อนี้บ่เห็นตะเวนพี่น้องนี่ มื้อนี้บ่เห็นตะเวนเด้ นี่ก็คือเป็นเฮือเขาเจ้าพาคนไปเที่ยวเกาะดอนสวรรค์ละเฮืออันนี้ บรรยากาศตอนเช้ามื้อนี้อึมครึมเด้ มันอึมครึมเด้ บรรยากาศอึมครึมเด้ อยู่บริเวณหนองหานสกลนคร ใกล้ๆกับโรงพยาบาลจังหวัดสกลนครเด้ บรรยากาศก็คัก มื้อนี้มันบ่ร้อนบ่หนาวพี่น้อง พอดีพอดีมื้อนี้ มื้อนี้อากาศบ่ร้อนบ่หนาวเด้ นกก็ความหลาย นกเอี้ยง นกเอี้ยง นกเอี้ยงก็ความหลายเด้ อยู่บริเวณหนองหาน ใกล้ๆกับโรงพยาบาลสกลนครนี่ ทางหน้าสิเป็นท่าเรือเด้ ท่าเรือเขาเจ้ามาจ้างไปเที่ยวดอนสวรรค์ว่าไง อันนี้คือนก นก นก โอ้ นก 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 นกกังแก พี่น้องเพิ่นย่างหากินได้นี่ นกกังแก นกกังแก นี่ก็เฮือ เฮือแข่งจะได้ เฮือแข่ง เฮือแข่ง เฮือนี่เฮือแข่งนะ ตอนเขาเจ้าแข่งเฮือเนาะ นั่นก็เป็นเฮือรับจ้างพาไปเที่ยวว่าไง อันนี้ก็เฒ่านี่สงสัยมาหาปลาเบิ่งแล้วนี่